อันนี้ที่ว่าสิเอาธรรมะไปแปลให้ฟัง อยู่ริมเคียงของอะ มันเห็นธรรมะไว้เลย ผู้ใดบวชมาอยู่หั่น เห็นโลดไปได้ยังบ่ หน้าเพิ่น หน้าครูบา นี่บ่ครูบา ผู้ใดครูบานำ นี่ล่ะค่ะ กับอาจารย์สา มันบ่มีคนเอาไว้ คนภาวนามันแปลกคือหยัง พระพุทธเจ้าเพิ่นสิ ยะถาปัจจยังปวัตตมานัง ข้ามตุมัตเมเวตัง ปฏิตัง สิ่งทั้งหลายเหล่านี้นี่เป็นสังขารธาตุตามธรรมชาติ กำลังเป็นไปตามเหตุตามปัจจัย ธาตุธรรมชาติอันทรงไว้ซึ่งสัตว์ ไม่หยังธาตุธรรมชาติ ไม่ออกของบ่หวาน เว้าแป้นอะไรนี่ นะ ธาตุธรรมชาติไม่หยังหวาน ห่วย ตัวนั่งอยู่นี่ มันบ่มีหยังได้ มีแค่ธาตุดินกับน้ำเท่านั้น นี่แม่ออกนั่งลงแล้วเหมือนทุกคนเลย นี่ธาตุดินกับธาตุน้ำนั่น นี่ธาตุธรรมชาติ ธาตุไฟกับธาตุลม สำหรับลมหายใจไฟอบอุ่นตัวนั้น ตัวนั้นเป็นนามธรรมบ่มีโต เป็นนามเป็นซื่อซื่อ คันบ่มีหมู่นี่เฮาก็อยู่บ่ได้เลย เจ้าเห็นบ่ คนตายบ่หายใจ เห็นบ่ล่ะ นั่น นั่น ไฟดับ ลมดับ เห็นบ่ ลมกับไฟมันดับ อันนั้นล่ะทรงไว้ซึ่งสัตว์ เพิ่นว่า ปฐวีธาตุนั้นนะเด้อ สิมีอยู่หมดทุกคนบ่ ปฐวีธาตุนั้นสิเป็นภายใน คือผมขนเล็บฟันหนังเนื้อ เอ็นกระดูก เนื้อได้กระดูก ม้าม หัวใจ ตับ พังผืด พวกพวกนี้มันหมด เป็นธาตุดินของแข็ง ธาตุน้ำก็อาโปธาตุ ธาตุน้ำ ของเหลวๆ เป็นธาตุน้ำ สองอย่างนี่มันเห็น เอาย่างไปเฮาก็เห็นน้ำ เห็นดินเนาะ มันได้ใช้รู้ไว้จังซั่น ฮู้ตัวครูบา หมายว่า โอ้ย แนวสอนแมวออกเลย แต่ว่าความจริงอะแมวออกฟังตัว แต่เขาเจ้าน้อมใส่เจ้าของ เดี๋ยวนี้บ่มีเจ้าได้ว่าซั่น อันพวกผมขนเล็บฟันหนังเนื้อ มันเป็นธาตุดินตัว มีบ่หรือบ่มี เขาเจ้าสิว่ามีบ่ ถาม เว้าเดี๋ยวนี้ก็ว่ามีเลยนะ ตั๋วบ่ได้ในตัวนี้ มีบ่ผมเจ้า ผมขนเล็บฟันหนังเนื้อมีบ่ โอ้ย ตั๋วบ่ได้ บ่มีดอกว่าตั๋วบ่ได้ ต้องมีเบิดคู่คน ผมก็อยู่ในหัวเฮานี่ บ่มีแต่ถอไอ้แถวใหม่ๆ คือหยัง แถวเนี่ยใหม่ๆ มันก็บ่มาดอก ผมขนก็อยู่ในมือจังซี่นี่ ขนมือนี่ เล็บก็นี่เด้ มีบ่แม่ออก มีบ่ สิตั๋วบ่ได้ ตั๋วบ่ได้ ฟันมีบ่ บ่มีจะได้เขี้ยวหมากอยู่นี่ฟัน มันสิตั๋วได้ อะไรเลย แต่กันเลย ข้อยก็สิกลับบ้านคือกัน